ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރާއްޖެ ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ބަރުލަމާނީގެ މުޅިން އާ ޝޯއަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭވެސް އެހެން ރޭތަކެކޭ އެއްފަދައިން ހަމަ މި ޝޯގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ އެކި އެކި މަސްއޫލިއްޔަތުތަކާ ގުޅޭ ގޮތުން އަދި މި ވަގުތު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބައެއް އިޝޫސްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި މަޝްވަރާ ކޮށްލާނަން. ދެން އަޅުގަނޑާ އެކީގަ ހަމަ މިރޭވެސް އެހެން ރޭތަކެކޭ އެއްފަދައިން މެހްމާނަކު ބައިވެރިވެވަޑައިގެން އެބަ އިންނެވި. އަޅުގަނޑާ އެކީ މިރޭ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޒާ މާރިޔާ އަޙްމަދު ދީދީ. އަދި މިހާރުގެ ވެސް ހަމަ އެ ދާއިރާގެ އެމްޑީޕީގެ ކެންޑިޑޭޓް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޔާސިން. އާދެ. އާދެ، މި އަޅުގަނޑު ހަމަ މި ތަކުރާރުކޮށް ހަނދާންކޮށްލަދޭނަން ރައްޔިތުންގެ މަޖިލީހުގެ މައިގަނޑު މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ބައެއް ކަންތައްތައް. ރައްޔިތުންގެ މަޖިލީހަކީ ގާނޫނު ހަދާ މަޖިލީސް ކަމަށް ވުމާއެކު ގާނޫނު އަސާސީ އިސްލާހު ކުރުމާ ގާނޫނުތައް ހެދުމުގެ ބާރު މިއޮންނަނީ ރައްޔިތުންގެ މަޖިލީހަށް. ހަމަ އެއާއެކު ދައުލަތުގެ ބަޖެޓް ފާސްކޮށްދިނުމާ އަދި މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ މަސްއޫލިއްޔަތަކީ ވެސް ރައްޔިތުންގެ މަޖިލީހާ ހަވާލުކުރެވިފައިވާ ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއް. ހަމަ އެއާއެކު ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ މި ވޯޓް ނުވަތަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ކަންތައްތަކާ އަދި ދައުލަތުގެ މިނިވަން މުއައްސަސާތައް ނުވަތަ ދައުލަތުގެ އިދާރީ އޮނިގަނޑު ބައްޓަންކުރުމުގެ މަސްއޫލިއްޔަތު ވެސް ރައްޔިތުންގެ މަޖިލީހާ ހަވާލުކުރެވިފައިވާ ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއް. ދެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ މިއަންނަ ހޮނިހިރު ދުވަހު އިންތިޚާބު ވަރަށް ކައިރިވެފައިވާއިރު ހަމަ ކެމްޕޭން ފޯރިވެސް ވަރަށް ގަދަވަމުން ދަނީ. ދެން މި ކެމްޕޭން ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ ސަރުކާރުން ވަރަށް ބޮޑަށް ވަކާލާތު ކުރައްވަމުން ގެންދަވަނީ މި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ސަރުކާރަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ބޭނުންވާ ކަމަށް. އެހެންނަމަވެސް އިދިކޮޅު އެމްޑީޕީން ހަމަ ވަރަށް ބޮޑަށް ވަކާލާތު ކުރައްވަމުން ގެންދަވަނީ ބާރުތައް އޮންނަން ޖެހޭނީ ވަކިވެފަ ކަމަށާ، އެހެންވީމަ ބާރުތައް ވަކިކުރުމަށް އެމްޑީޕީއަށް މެޖޯރިޓީ ލިބެން ޖެހޭ ކަމަށް. މައިގަނޑު ގޮތެއްގަ ބާރުތައް ވަކިވެފަ މި އޮންނަން ޖެހޭ ސަބަބަކީ ކޮބައިކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެން އެންމެ އާދައިގެ ގޮތެއްގަ ވިސްނާލާއިރު، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމޭ މި ދަންނަވަން ޖެހެނީ ވެސް، ހަގީގަތުގަ 30އަކަށް އަހަރު ދުވަހު ވެރިކަން ކުރަން ހުރި މައުމޫން އަބްދުލް ގައްޔޫމްގެ އެ 30 އަހަރު ދުވަހު އެ އޮތް ގާނޫނު އަސާސީ ތަކުން ބާރުތައް މަސްހުނި ވެފަ އޮތީމަޔާ އެކީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އިލެކްޝަންސް ކޮމިޝަނަރަކީ ވެސް މައުމޫން އައްޔަން ކުރައްވާ މީހެއް. އެންމެ އިސް ފަނޑިޔާރަކަށް ހުންނަވަނީ އެބޭފުޅާ. ޕޮލިހުންނާ ސިފައިންގެ ވެރިޔަކީ އެބޭފުޅާ. ރައްޔިތުން މަޖިލީހުގެ ރައީސެއް އައްޔަން ކުރައްވަނީ އެބޭފުޅާ. ދެން މިހެން ބާރުތައް އެހެން ބޮއްސުންލާފަ އޮތީމަ އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ އެންމެ ކަންބޮޑުވާން ޖެހުނު އެއްކަމަކީ، 5 އަހަރަކުން އެއްފަހަރު މި ލިބެނީ ރައްޔިތު މީހާއަށް ވޯޓު ފާހަގަ ޖަހާލަން. އެ ލިބޭއިރު އެ ޖަހާލާ ފާހަގަ ވެސް ރަށްރަށުގެ މީހުން އަޅުގަނޑުމެން ގާތުގަ ބުނަމުން ދަނީ އެމީހުން އަމިއްލައަށް ޖަހާ ފާހަގައެއް ނޫނޭ އެކީ. ކަތީބުން ބުނަމުން ދިޔައީ އެމީހުންނޭ އެ ފާހަގަ ޖެހީ. އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަނީ އެ އެއްވެސް ވޯޓް ފޮއްޓެއްގެ ނަތީޖާއަކީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް ނެރެފަ ހުރި ވޯޓް ނަތީޖާއެއް ނޫން. މިހެންވީމަ ވީގޮތަކީ ކަޑަތައް ޖަހާ، ކަޑަތައް ދަބަރަށް ޖަހާ ހެދިއިރުވެސް ރައްޔިތަކަށް ވާންޖެހޭ ވައުދެއް އޮތީކީ ނޫން، ރައްޔިތަކަށް ވައުދެއް ފުއްދީކީ ނޫން. މިއަދު އަޅުގަނޑުމެންނަށް މި އެންމެ ކަންބޮޑުވާން ޖެހޭ އެއް ސަބަބެއްހެން އާދައިގެ ގޮތެއްގަ މި ފެންނަނީ އަޅުގަނޑުމެން އެންމެން މިތިބީ އަޅުގަނޑުމެންގެ ފަނޑިޔާރު ގޭގެ އެ އުޅުއްވާ ފަނޑިޔާރުންގެ މި އިންޓަނެޓްގެ ޒަރީއާއިންނާ އަދި އެނޫން ގޮތްގޮތުން މި ފެންނަ މަންޒަރުތަކުން އަޅުގަނޑުމެން މިތިބީ ކަންބޮޑުވެފަ. އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ މިހާރު އެތާ ތިއްބަވާ ބައެއް ފަނޑިޔާރުން ހަމަ ސަރުކާރުން އެދިވަޑައިގަންނަވާ ގޮތް ނޫން ގޮތަށް ހުކުމެއް ކުރައްވައިފި ކަމަށް ވަންޏާ، އެބޭފުޅުންނަށް، އެބޭފުޅުންގެ އަމިއްލަ ނަފްސަށް ވެސް ހުކުމް އަންނާނެ. ރައްޔިތުން އެބޭފުޅުންނަށް ހުކުމް ކޮށްފި. އެކަހަލަ ގޮތަކަށް ތިއްބަވައި ހުކުމް ކުރައްވަމުން ވަޑައިގަންނަވާއިރު އެކަމާ ކަންބޮޑު ނުވެ، އެކަމަށް ރާއްޖޭގެ އިޚްލާޞްތެރިއެއްކަމަށް މި ރާއްޖޭގެ އެތައް ބަޔަކު ގަބޫލުކުރާ އަޅުގަނޑުމެންގެ އިލެކްޝަންސް ކޮމިޝަން ހުރިހާ ފަހަރެއްގަ ދިޔައީ ޕީޕީއެމްއާ ގާތްގަނޑަކަށް އެއްކޮޅަކަށް އެމީހުންގެ އެ ވޯޓުތަކުގެ ނަތީޖާ ދައްކަމުން. އެހެންވިޔަސް، އެމީހުން އެތެރެ ފެންނަ ގޮތަށް އިލެކްޝަން ހިންގާތީއޭ އަޅުގަނޑުމެން އާންމު ރައްޔިތުން އަޅުގަނޑުމެން ގާތުގަ ބުނަނީ. މިއަދުވެސް އަޅުގަނޑުމެން މި އެކި ތަންތާ ހިނގާ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ، އެ އިލެކްޝަންސް ކޮމިޝަންގެ ބޭފުޅުން ފުލުހަށް ގެންގޮސްގެން ތަހުގީގުކޮށްގެން ހަމަ ނެތް އެ ކަމަކާ ބެހޭގޮތުން ކަމަކަށް ހަދައިގެން ރައްޔިތުން ހިތުގަ ޝައްކު އުފެދޭ ގޮތަށް މަސައްކަތްތަކެއް ކުރަމުން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ތަހުގީގެއް ހިންގަންޏާ ހަމަ ލޯ ކުރިމަތީގަ ފެންނަ ގޮތަށް ތަހުގީގެއް ހިންގަން ޖެހޭނެ ކިތަންމެ ކަންތައްތަކެއް އެބައޮތޭ. އެކަމު އަނެއްކާވެސް މި ފެންނަނީ ބާރުތައް ބޮއްސުން ކޮށް، އަނެއްކާވެސް ކޯޓަކުން، ޝަރުއީ ނިޒާމަކީ ވަކިވެފައިވާ ނިޒާމެކޭ ބުނެ އަމިއްލައަށް ތަހުގީގުކޮށް، އަމިއްލައަށް އެކްޝަނެއް ގެނެސް، އަމިއްލައަށް ފުއާދާ ފަޔާޒާ ވަކިވެފަކަމަށް ނިންމާ، ސުޕްރީމް ކޯޓަކުން އެގޮތަށް އަދި ކަންކަން ކުރީމަ އެއްކުށަކަށް ދެ އަދަބެއް ނުދެވޭނޭ ބުނެފަ އޮންނައިރުވެސް އަނެއްކާވެސް އިލެކްޝަން ކޮމިޝަން ފުލުސް އޮފީހަށްވެސް ދަމާ، 6 މަސްދުވަހުގެ ސަސްޕެންޑެޑް ސެންޓެންސެއް ދީ. މި ހުރިހާ ކަމަކީ އެމަނިކުފާނު އިލެކްޝަން ކޮމިޝަނަރަކަށް ހުންނެވީ ތި ކުރާ ކަންތައް. މިއޮތީ އެއްކަލަ 30 އަހަރު ދުވަހުގެ ބިރުވެރި ހާލަތަށް ގޮއްސަ. އަޅުގަނޑުމެން 7 ފެބްރުއަރީގަ ބަޣާވާތެއް ކުރީމަސް ރާއްޖޭގެ ރައްޔިތުން އޮތް އަނިޔާ ލިބެނިކޮށް 8 ފެބްރުއަރީގަ ނުކުމެފެސް ބުނީ ކޮބާހޭ މަގޭ ވޯޓު؟ މިއަދުވެސް އަޅުގަނޑުމެން މި ބުނަން ޖެހެނީ ހަމަ އެ ހާލަތުގަ އަޅުގަނޑުމެން މި ތިބީ ކޮބާހޭ އަހަރުމެންގެ ވޯޓު؟ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ގޮތަށް ރިޔާސީ އިންތިހާބުގަވެސް އެތައް މިލިޔަނެއް ޚަރަދުކޮށް، އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން އަތުން އެތައް މިލިޔަނެއް ޚަރަދުކޮށް ފެނުނީ އިލެކްޝަނަކަށްފަހު، އިލެކްޝަނަކަށްފަހު، އިލެކްޝަނެއް. އެމީހުން ބޭނުންވާ ނަތީޖާ ނުކުންނަންދެން އެކަން ކުރަމުން ދިޔަތަން. އެހެން މިއޮތް ފައްތަރުގަ އަޅުގަނޑު ދަންނަވާނީ މި ބާރުތައް ވަކިވެފަ އޮންނަން ޖެހޭ ގޮތަކީ މިހެން ފުލުހަށްވެސް ބަޔަކު ނުހައްގުން ގެންގޮސްގެން އެގޮތަށް ތަހުގީގު ކުރެވޭ ހިނގާ ކަމަށް ވަންޏާ، ހޯމް މިނިސްޓަރ މަޖިލީހަށް ގެންނަން ޖެހޭ. އެބަ ޖަވާބުދާރީ ކުރުވަން ޖެހޭ. އެބަ ސުވާލުތައް ކުރަން ޖެހޭ. އެބަ އިތުބާރު ނެތްކަމަށް ނަގަން ޖެހޭ. އެއީ ރައްޔިތުންގެ އިތުބާރެއް ނެތް. ރައްޔިތުންގެ އިތުބާރު ހުރި ފަރާތްތައް މިގެންގޮސްގެން ތަހުގީގެއް ކިޔަން މި ތަޅުވަނީ. އެހެން މިގޮތަށް ހިތުހުރި ގޮތަކަށް ހުރިހާ ތަނެއްގަ ކަންތައްތައް ހިނގާއިރު، ފަނޑިޔާރުންގެ ގާނޫނުތައް އިސްލާހު ކުރަން އެ ކުރަން ޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ހިނދެއް އަޅުގަނޑުމެން މި ނުކުންނަނީ މި މަސައްކަތް ކުރަން. އާންމު ރައްޔިތުން ވެސް ކަންބޮޑުވާނެ. އަނެއްކާވެސް މިގޮތަށް ބޮއްސުން ލައިގެން ގޮސް އެމީހުން ބޭނުންވާ އިލެކްޝަން ކޮމިޝަނަރ ހުރެގެން އެމީހުން އެގޮތަށް ކަން ކުރާ ކަމަށް ވަންޏާ، ދެން ވައުދެއް ފުއްދާނެ ކަމެއް ނެތް. 5 އަހަރު ފަހުން އަނެއްކާވެސް ހަމަ އެމީހުން އެ އައްޔަނު ކުރާ އިލެކްޝަން ކޮމިޝަނަރ ނުކުމެލާ ބުނާނެ އެމީހުން ބޭނުންވާ ގޮތަށް. މާދަމާ ފެށިގެން ހަމަ މީ ރައީސް. ކުރީގެ އަޅުގަނޑުމެން ވެސް ދަނޭ ވޯޓެއް އަންނަ ކަމެއް. ދައުރެއް ބަދަލުވާ ކަމެއް ނުދަނޭ. ވައުދެއް ނުކުރޭ. ދެން މިކަހަލަ ގޮތަކަށް ދަނީ. އެހެންވީމަ އަނެއްކާ އެހާ ދުވަސް ފަހަތަށް ޖެހިލަން ފުރުސަތު ނުދެއްވާށޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އިދިކޮޅު ފަރާތެއް ގޮތުގަ މިހާރު މިތިބީ އެމްޑީޕީ. އެހެން އެމްޑީޕީއަށް ތިލަފަތަށް ވޯޓު ޖައްސަވާ އަޅުގަނޑުމެން މިފަހަރު މި މަޖިލީހުގަ އަޣުލަބިއްޔަތު ދެއްވާށޭ މި ދަންނަވަނީ. އާދެ، މި ހަމަ ފާހަގަކޮށްދެއްވައިފި ވަރަށް މި ދުވަސްކޮޅު ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ކަންބޮޑުވުމެއް ކަންނޭނގެ މި ސުޕްރީމް ކޯޓުން އިލެކްޝަންސް ކޮމިޝަނާ މެދު އެ ނިންމެވި ނިންމެވުންތައް. ދެން މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، މި ގާނޫނު އަސާސީގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ފާހަގަ ކުރައްވާފަ އެބައި، މި ސުޕްރީމް ކޯޓު ނުވަތަ ޖުޑިޝަރީން ވެސް އެ ބޭފުޅުންގެ ނިންމުންތައް ވެސް ނިންމަން ޖެހޭނީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ކަމަށް. ދެން މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކަންތައްތަކަކީ މި ހަމަ ގާނޫނު އަސާސީގަ ރައްޔިތުންގެ މަޖިލީހަށް ހަވާލުކުރެވިފަ ވާ މަސްއޫލިއްޔަތުތަކެއް. އެހެންކަމަށްވާއިރުގަ އަދި ސުޕްރީމް ކޯޓުން ނިންމެވި ނިންމުމާ ގުޅޭގޮތުން މި ހަމަ ފާޑުކިޔުންތައް އަމާޒުވާން ފެށީމަވެސް ވަރަށް ބޮޑަށް އެބޭފުޅުން ސްޓްރެސް ކުރައްވާ ޕޮއިންޓަކީ، ސުޕްރީމް ކޯޓުގެ ނިންމުމަކީ އެންމެ ފަހުގެ ނިންމުމެއް. ދެން ހަމަ ބައެއް ގާނޫނީ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ އެންމެ ފަހުގެ ނިންމުމޭ އެ ވިދާޅުވާ ބަހުގެ މާނަޔަކީ އޭކާ މެދު ފާޑު ނުކިޔޭނެ ވާހަކައެއް ނޫނޭ. އެހެން ނޫނަސް އެންމެ ފަހުގެ ނިންމުމޭ ވިދާޅުވާއިރުގަ އޭގެ ކުރީގެ ނިންމުމެއް އެބަ އޮންނަން ޖެހޭ ކަމަށް. ކިހިނެއްތޯ މާރިޔާ ދެކެވަޑައިގަންނަވަނީ؟ އެ ކޮބައިތޯ އަސްލު އޭގެ މާނަޔަކީ އެންމެ ފަހުގެ ނިންމުމޭ ސުޕްރީމް ކޯޓުގެ ނިންމުމަކީ؟ އަޅުގަނޑުމެން ގާނޫނު އަސާސީ އިސްލާހު ކުރަމުން ދިޔައިރު، އަޅުގަނޑުމެން ހަމަ ސީދާ އަޅުގަނޑުވެސް ހުށަހެޅިން އިސްލާހުތަކެއް ޕޭ ކޮމިޝަނެއް އޮންނާށާ، ހައިކޯޓު އެއީ އެންމެ އޭޕެކްސް ކޯޓު ކަމަށް ނުވަތަ އެންމެ މަތީގަ އޮންނަ ކޯޓު ގޮތަށް އެގޮތަށް ކީމަ އަޅުގަނޑާ ހަމަ އަޅުގަނޑުމެންގެ ކޮލީގްސް ޝާހީން ހަމީދު އޭރު އެކޮޅުގަ ޑީއާރްޕީ ފަރާތުން ހުންނެވި. އަދި އެނޫން ވެސް ބޭފުޅުން ވަޑައިން ވާހަކަފުޅު ދެއްކެވި. އެބޭފުޅުން ވިދާޅުވީ ބައެއް ހާލަތްތައް އެބައޮތޭ އެންމެ ފުރަތަމަ ކޯޓެއްހެން އެ މައްސަލަ ހައިކޯޓުގަ ފަށާ. އޭގެ ތެރޭގެ މައްސަލައެއް ހަމަ ގާނޫނު އަސާސީން އޮވެގެން އިލެކްޝަންގެ މައްސަލަތައް މި ޕްރޮސީޑިންގްސް މި ސްޓާޓް ކުރަނީ ހައިކޯޓުގެ. އެހެންވީމަ މި ހައިކޯޓުން މި ބަލާ މައްސަލަތައް އިސްތިއުނާފްކޮށް އެ އެޕީލަށް ދިޔުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. ގާނޫނު އަސާސީގެ އެ ޑިބޭޓްސްތަކަށް ވަޑައިގަތަސް އެ އޮންނާނެ. މި ގާނޫނު އަސާސީގެ އެ މާއްދާތައް ވިދާޅުވެ ލެއްވީމަވެސް އެނގިވަޑައިގަންނަވާނެ އިސްތިއުނާފްގެ ފުރުސަތު ކޮންމެ މީހަކަށް އޮންނަން ޖެހޭ އޮވޭ. އެ 56 ވަނަ މާއްދާ އަޅުގަނޑު ހަނދާން ވަނީ ކޮންމެ މީހަކަށްމެ އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތު ލިބިގެން ވޭ. އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ސުޕްރީމް ކޯޓުން އެންމެ ފުރަތަމަ ބަސްހެން ބުނެ އަދި ތަހުގީގުކޮށް، ފުރަތަމަ ދައުވާ ލިޔެ، އެބަޔަކު ތިބެގެން ދައުވާ ހުށަހަޅާ، ދައުވާއަށް ހުކުމް ކުރީމަކާއޭ ދެން އިސްތިއުނާފްގެ ފުރުސަތު ކިހިނެއްތޯ؟ މި ސެޕަރޭޝަން އޮފް ޕަވަރސްއޭ މި ބުނާހެން އެއްފަރާތުން ތަހުގީގު ކޮށްފަ، ދެން އެ މައްސަލައެއް ފޮނުވާއިރު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ވެސް އޮވޭ އެތައް ބައިވަރު ހައްގުތަކެއް ދީފަ އޭނަ ބަލާފަ އެ މެރިޓްސްއަށް ނުވަތަ އޭގަ އެ ކޭސްއެއްގަ އެ ދައުވާއެއް އުފުލޭވަރުގެ ހެއްކާ ގަރީނާ އެބަހުރިތޯ ނޫންތޯ މަސްލަހަތު މިކަހަލަ ކިތަންމެ ކަމަކަށް ބަލާފަ އެ ހުށައެޅުމާ އަނބުރާ ފޮނުވާލުމުގެ ޖާގަ ވެސް އަޅުގަނޑުމެން ގާނޫނު އަސާސީން ދީފަ އޮއްވާ އެ ހުރިހާ މާއްދާއެއް މިހާރު އެއީ ނެތް މާއްދާއަކަށް ހަދާލާ ސުޕްރީމް ކޯޓުން އަމަލު ކުރައްވަމުން ގެންދަވާތަން މި ފެންނަނީ. އަދި އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ ގާނޫނު އަސާސީގެ 90 ވަނަ މާއްދާގަ ވަރަށް ސާފު އިބާރާތުން ބުނެފަ އޮވޭ މަޖިލީހުގެ ކޮމިޓީއެއްގަ ނުވަތަ ރައްޔިތުން މަޖިލީހުގަ އެ ދެކެވޭ ވާހަކަޔަކީ އެ އިމިއުނިޓީ ލިބިފައިވާ ވާހަކަ ނުވަތަ އެއްވެސް ކޯޓެއްގެ އެއާ ބެހޭގޮތުން ސުވާލެއް ނުކުރެވޭނެ ބުނީމަ އޭތީގަ އޮންނަ ޕްރޮވައިސޯއަކީ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފު ނުވާ ހިނދެއް. އިސްލާމް ދީނުގެ އަސްލެއްކަމަށް މި ވިދާޅުވަނީ ޝަރުއިއްޔަތުގަ މީހަކު، އެމީހުން ނިންމާފަ އޮންނައިރު މަރުވެފައޭ ބުނިއިރު އެމީހާ ދިރިހުރީމަ އެ ދިރިހުރި ވާހަކަ ބުނުމަކީ އެއީ އަސްލަކާ ހިލާފު އެއަށް ފާޑު ކިޔުން. މިގޮތަށް ކިޔާ ގެންދާ ހިސާބަށް ކަންތައްތައް ގެންދިޔާމަ ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއީ 90 ވަނަ މާއްދާޔާ އެ އެޓެކް ކުރެވެނީ. އެހެން ކަމަށް ވަންޏާ ދުވަސްކޮޅަކުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ވަކީލުން ގޮތަށް ތެދުވެ މަޖިލީހުގަ ވާހަކަ ދައްކާ ނުވަތަ މަޖިލީހުގެ ކޮމިޓީގެ މަސައްކަތް ގެންދާއިރު ސީދާ މަޖިލިސްގެ މެމްބަރުންނަށް ވެސް އެމީހުން ހަމަ އެގޮތަށް ސުވާލުކޮށް ހުކުމް ކުރަން ފަށާނެ. އެހެންމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ މާ ކުރިންނެއް ނޫން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް އެގޮތަށް ހުކުމް ކޮށްފަ ހުރީކީއެއް. އަނެއްކާ އެ އަނދިރި ވަޅުގަނޑަށް އަޅުގަނޑުމެން ވައްޓާލިޔަ ނުދިނުމަށް އަޅުގަނޑުމެން މި ދަންނަވަނީ އަނެއްކާވެސް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަޅުގަނޑުމެން ކެންޑިޑޭޓުންނަށް ތިލަފަތަށް ވޯޓެއް ޖައްސަވާށޭ. އާދެ، މި ބާރުތައް ވަކިވެފަ އޮންނަން ޖެހޭއިރުގަ މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ދައުލަތުގެ މައިގަނޑު ތިން ބާރަކަށް މި އޮންނަނީ މި އަދުލު އިންސާފު ޤާއިމްކުރުމާ، މި ވެރިކަން ހިންގުން ނުވަތަ ތަންފީޒީ ބާރާ، ގާނޫނު ހެދުމުގެ ބާރު. ދެން މި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މި މިސާލަކަށް މި އިލެކްޝަންސް ކޮމިޝަނާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރެއިން ޖުޑިޝަރީން ކަންތައްތަކެއް ނިންމަވާތަން. ނިންމެވީމަ މި ބެލެންސް އޮފް ޕަވާ ގެއްލިގެން ދާ ހިސާބަކީ އެއް ބާރުން މިސާލަކަށް މި މަގުން ކައްސާލައިގެން ނިންމުމެއް ނިންމި ކަމުގަ ވިޔަސް އަނެއް ދެ ބާރުން އެބަޖެހޭ ފާރަވެރިވެ އެ ހަމަމަގަށް އަޅުވަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރައްވާ ވަރަށް މި ފެންނަނީ ޖުޑިޝަރީން ނިންމަވާ ކޮންމެ ނިންމެވުމެއް ތަންފީޒީ ބާރުން ތަންފީޒުކޮށްދެއްވާތަން. އޭގެ ސަބަބުން ރައްޔިތުންގެ ބާރު، ހަގީގަތުގަ ރައްޔިތުންގެ ބާރު މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގަ، ރައްޔިތުންގެ ބާރު ކެނޑިގެން ދާ ކަމަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އިޝާރާތް ކުރައްވާ. ކޮބާތޯ އެކަހަލަ ގޮތަކަށްތޯ މި ކަންތައްތައް ދާތަން ފެންނަނީ؟ ދެން މީގެ ސަބަބުން މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ވަކިން ޚާއްޞަކޮށް ސަރުކާރު ކޮޅަށް ގޮއްސި ނަމަ، މުޅިން އެކީގަ ހުރިހާ ބާރެއް އެކުވީ ކަމަށް ބެލެވިދާނެތޯ؟ ގައިމުތާ އެހެންކަން އެ ހިނގަނީ. އެހެން މި ދަންނަވާލަން ޖެހެނީ ސިވިލް ސަރވިސްގެ ކޮމިޝަންގެ ފަހުމީއާ ބެހޭގޮތުން އަދިވެސް ސުޕްރީމް ކޯޓުގެ އޯޑަރެއް އޮންނާނެ. އެ ކޯޓް އޯޑަރުގަ އޮތީ މަޖިލީހުން އިތުބާރު ނެތްކަމަށް ނެގީމަ އެ ތަންފީޒު ނުކުރުމަށް. ރައްޔިތުން މަޖިލީހުން ނިންމީ އެއީ ރައްޔިތުން މަޖިލީހަށް ލިބިގެންވާ ބާރެއްކަމަށް. އެހެންވީމަ ރައްޔިތުން މަޖިލީހުން ކުރިއަށް ދިޔައީ އިއުލާނުކޮށް، ދެން އަނެއްކާވެސް ސިވިލް ސަރވިސް ކޮމިޝަނަށް މީހަކު އައްޔަނު ކުރަން. މަޖިލީހުން އައްޔަނުކޮށްފަ ފޮނުވި ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީނު އެ ހުންނެވި އޭނައަށް ހުވާކޮށްދެއްވަން. ސުޕްރީމް ކޯޓުގެ އަމުރު އޮތްގޮތަށް އޮތީ އެއާ ޚިލާފަށް މަޖިލީސް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެހެރީ އަމަލުކޮށްފަ. އެހެން މިހާރު ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނުވާނެ އެހެން ބޭފުޅެއް. ފުވާދަށް އެ ހިންގި ބީދައިން އެކަން ކުރާ ކަމަށް ވަންޏާ، ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހުވާކުރުވާފަ އޭނައާ މަސްއޫލިއްޔަތުތައް ހަވާލުކުރުމާ ގުޅިގެން، އެ ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީނަށް ވެސް ހަމަ ސޫމޯޓޯގެ ދަށުން ގެންގޮސް ތަހުގީގުކޮށްފަ ހުކުމް ކުރަން ޖެހޭ. އެއީ ސުޕްރީމް ކޯޓުގެ އަމުރެއް އެގޮތަށް އޮއްވާ އެނޫން ގޮތަށް ކަން ކުރައްވައި ހުންނެވީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްގޮތަކަށް ސުޕްރީމް ކޯޓުގަ ތިބި ފަސް މީހަކު މާ ހުކުންތަކެއް ކުރާތީ އެއަށް އަޅާލާތަނެއް ނޫން. ޓެކްސްގެ ކަންތައްތަކުގަ ސިނގުޑާނަން ފަނޑިޔާރުގެ ނިންމި އެ 50 އަހަރުގެ ޓެކްސް އަލުން ނުނެގޭނެ ކަމަށް، އެގޮތަށް ކުއްލިއަކަށް ނުނެގޭނެ ކަމަށް ނިންމި މަޖިލީހުން އަނެއްކާވެސް އެދަނީ އެ ބަހާލައިގެން ނޫނޭ ނިންމާނީ، އެނޫން ގޮތަށޭ ނިންމާނީ ބުނެ ހަމަ އެމީހުންގެ މެޖޯރިޓީ އޮތީމަ ފާސްކުރަން. އެހެންމަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ރަނގަޅު ވާހަކަފުޅެކޭ ތި ވިދާޅުވަނީ ތަންފީޒީ ބާރުތަކުން އެގޮތަށް އެ އަމަލު ކޮށްދޭތީ އެކަން އެ ކުރަނީ. އެކަމަކު ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތްތަކުގަ އޮންނަ ކަމަށް ވަންޏާ، މިދެންނެވި އެގޮތަށް ތަންފީޒީ ބާރު ދީ، އެކަން އެގޮތަށް ގޯސްކޮށް ކުރުވާ މީހުންނާ ދޭތެރޭގަ މަޖިލީހަށް ހާޒިރުކޮށް، މަޖިލީހުން ސުވާލުކޮށް، މަޖިލީހުން ތަހުގީގުކޮށް، އަދި މަޖިލީހުން އިތުބާރު ނެތްކަމަށް ވެސް ނެގޭނެ. ނެގުނީމަ ހުރިހާ ފަހަރަކު އަނެއްކާވެސް ގޮސް އެއްކޮށް ސުޕްރީމް ކޯޓުން އެކަހަލަ އަމުރެއް ނުނެރުވޭނެ. މިފަހަރު މި އިތުބާރު ނެތްކަމަށް ނަގައިގެން އެހެރީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސާ ދޭތެރޭގަ އެގޮތަށް ގާނޫނުއަސާސީ މަޖިލީހަށް ލިބޭ ބާރާ ސުޕްރީމް ކޯޓުން ބެހުނީމަ އެމީހުން އެ އަމުރު ނެރެފަ އޮއްވާ މަޖިލީހުން ވެސް އެގޮތަށް އަމަލުކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެހެރީ ހުވާ ކުރުވާފަ. އެހެންވީމަ އެ ވަކި ވާން ޖެހޭނެ. އާދެ. ދެން ހަމަ ބާރުތައް މި ވަކިވެފަ އޮންނަން ޖެހޭ އަނެއް މި މައިގަނޑު އެއް ސަބަބަކީ ރައްޔިތުން އިންތިޚާބު ކުރާ ސަރުކާރެއްގެ އިތުބާރު ދެމި އޮވޭތޯ، ހަމައެކަނި ރައްޔިތުން ސަރުކާރެއް އިންތިޚާބު ކުރުމަށްފަހު 5 އަހަރު ވަންދެން މަޑުކޮށްގެން ތިބުމެއް ނޫން. އަޅުގަނޑުމެން މި އަލަށް މި އަމަލުކުރަމުންދާ ގާނޫނުއަސާސީން އަޅުގަނޑުމެންނަށް ލިބިދޭ ހައްގަކީ. އެ ރައްޔިތުން އިންތިޚާބު ކުރާ ސަރުކާރެއްގެ އިތުބާރު ދެމި އޮވޭތޯ ދާއިމީ ގޮތެއްގަ ބަލަމުން އެބަ ދޭ ރައްޔިތުންގެ މަންދޫބުން، ރައްޔިތުންގެ މަޖިލިހުން. ދެން ވަކިން ޚާއްޞަކޮށް މިހާރު މި އުފެދިފައި ސަރުކާރަކީ ހަގީގަތުގަ ވަރަށް ކުޑަ ތަފާތަކުން، މެޖޯރިޓީގެ ވަރަށް ކުޑަ ތަފާތަކުން އުފެދިފައި ސަރުކާރަކަށް ވާއިރުގަ، ސަރުކާރުގެ ނިންމެވުންތައް ހަމަ މި އެ އިތުބާރު ދެމި އޮވޭތޯ ދާއިމީ ގޮތެއްގަ ބެލުމަކީ މުހިއްމު ކަމެއް ކަމަށް ހަމަ މި ކަމާ ގުޅޭ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ. ހަމަ އެއާއެކު މިވީ ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ ރައްޔިތުންގެ ފަރާތުން ހަމަ މި ސަރުކާރުގެ އެކި އެކި ވައުދުތަކާ، މިސާލަކަށް ބަޖެޓު މި ފާސްކުރެވުނު އިރުގަ ސަރުކާރުން ވީ ވައުދުތަކަށް ބަޖެޓުގަ މި ފައިސާ ހިމެނިފަ ނެތްކަން ހަމަ ފާހަގަކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން. ދެން އެހެންނަމަވެސް ސަރުކާރުން ވިދާޅުވަމުން ގެންދަވޭ އެ ވައުދުތައް ފުއްދަވާނެ ކަމަށް ވެސް. އެހެންވީމަ، މިކަހަލަ ސަބަބުތަކަކީ ކިހާ ވަރަކަށް ރައްޔިތުން ވިސްނަންޖެހޭ ކަންތައްތަކެއްތޯ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ މިސާލަކަށް ސަރުކާރަށް ދޫކޮށްލުމަށް ނުވަތަ އޮޕޮޒިޝަންއާ ހަވާލުކުރުމަށް؟ ހަމަ މިދެންނެވިހެން ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އެކަން ކުރާނީ. އަޅުގަނޑުމެން މިނިސްޓަރުން ހާޒިރު ކުރާނެ، އެބޭފުޅުންނާ ސުވާލު ކުރާނެ، ވައުދުތައް ފުއްދަމުންދާ މިންވަރާ ދޭތެރޭގަ ވެސް ސުވާލު ކުރާނެ. އަޅުގަނޑުމެން ބޭނުންވާނެ އޮޅުންފިލަން ރައްޔިތުންގެ ފަރާތުން އެބޭފުޅުން އެ ވިދާޅުވި މަސްވެރިންނަށް ދޭން އެ ވިދާޅުވި 10,000 ރުފިޔާ. މިސާލަކަށް މިހާރު އެ ވިދާޅުވަނީ އިންޝުއަރެންސެއްގެ ތެރެއިން ލާފައޭ ހުރިހާ އެއްޗެއް އެހެން ވާނީ. ނުވަތަ ދަނޑުވެރިންނަށް ދެއްވަން ވިދާޅުވި 8,000 ރުފިޔާ. ދުވަސްވީ މީހުންނަށް 5,000 ރުފިޔާ ވިދާޅުވި ހައްދު އަޅުގަނޑަށް ފެނުނު ޔާމީން ވިދާޅުވިތަން 7,000 ރުފިޔާއާ ހިސާބަށް ވެސް ދެވިދާނެ ކަމަށް. އަޅުގަނޑުމެންނަށް އިވިގެން އެބަ ދޭ އަޅުގަނޑުމެން ގޭގެއަށް ދިޔައިމަ އެކަނިވެރި މައިން ބުނާ އަޑު. ހަމައެކަނި ދުވަސްވީ މީހުންނެއް ނޫނޭ ތިބެނީކީ. 2,500، 300 ރުފިޔާ މި ދުވަސްވީ މީހުންނަށް ނޫޅެވޭ ކަމަށް އެމީހުން ވިސްނާ ކަމަށް ވަންޏާ ތިމަންނަމެން މިތިބި ކުޑަކުދިން ގޮވައިގެންނޭ މިއުޅެނީ، ތިމަންނަމެންނަށް ވެސް އެބަ 5,000 ރުފިޔާ ލިބެން ޖެހޭ. ނުކުޅެދުންތެރިކަން. ދައުލަތުގެ ބެލުމުގަ ދަށުގަވާ މީހުން މި މީހުންނަކީ ދުވަސްވީ މީހުންނާ، ނުކުޅެދުންތެރިކަން ތަހައްމަލް ކުރަމުންދާ މީހުންނާ، އެކަނިވެރި މައިންނާ މިކަހަލަ މީހުންނަށް އެބަ އަޅުގަނޑުމެން ދައުލަތެއްހެން ބަލަހައްޓަން ޖެހޭ. ބަލާއިރު އެކި ބަޔަކަށް އެކި ގޮތް އެހެން ހެދޭކަށް ނެތް. ހުރިހާ އެންމެންނަށް ވެސް ހަމަ ދަތި ހާލު ގުޅޭތީ ކޮންމެސް ގޮތަކަށް އެ ލިބޭ އާމްދަނީއަކުން އެބޭފުޅުން އެބަ އެކަންތައްތައް ހަމަހަމަ ވެސް ކޮށްދެއްވަން ޖެހޭ. އަދި މީގެ އިތުރަށް 96,000 ވަޒީފާގެ ފުރުސަތު ނެރުއްވާނެ ކަމަށް ވިދާޅުވި. އަދިއަދަށް ވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މަތިބަރުވަމުން ސިޔާސީ ސަބަބުތަކަށްޓަކާ އެ ދެއްވާ ވަޒީފާތަކެއް ފިޔަވާ ވަޒީފާގެ ފުރުސަތުތަކެއް ޒުވާނުންނަށާ މީހުންނަށް ލިބެމުން ދާތަނެއް. މިކަންކަން އަޅުގަނޑުމެން ވަރަށް ސީރިއަސްކޮށް ނަގައިގެން ސަރުކާރާ ވާހަކަ ދައްކާނަން. އަޅުގަނޑުމެންނަށް ބޭނުމެއް ނުވާނެ އެބޭފުޅުންނަކަށް އެ ޖަވާބު އެއީ އެތާ ކަރުދާސްކޮޅުގަ ލިޔެލި ކުއްޖާ ނުވަތަ ފޮތިގަނޑުގަ ލިޔެލި ކުއްޖާ ލިޔެނު އެއްޗެކޭ އެހެން ބުނަން ފުރުސަތެއް ނުދޭނެ. އެހެންމަ ސީދާ އެބޭފުޅުން އެ ވެވަޑައިން ވައުދު، ރައްޔިތުންނާ ދޭތެރޭގަ އެބޭފުޅުން އެ ހެއްދެވި ކޮންޓްރެކްޓް، އެބޭފުޅުން އެ ހުށައެޅުއްވި ހުށައެޅުއްވުމާ އެ ރައްޔިތުން ތެރެއިން އެ ގަބޫލުކުރި ބަޔަކުވެސް އެ ގަބޫލުކުރި ގަބޫލުކުރުން. އެއާ މެދު އަޅުގަނޑުމެން ސުވާލު ކުރަން ބޭނުންވޭ. އަދި މީގެ 5 އަހަރު ފަހުން ވިޔަސް، އަދި އޭގެ ކުރިން ވިޔަސް އިމްތިހާނެއް ގޮތުގަ މިއޮންނަނީ ވޯޓަކުން މި ކަންތައްތައް ބެލުން. އެ އިންސާފުވެރި ވޯޓަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވޭ އިޚްލާޞްތެރި މީހުން އިލެކްޝަންސް ކޮމިޝަންގަ ތިބެ. ބިރުން ފިއްކަނޑައިގެން ގޮސް ކޮންމެ ދުވަހަކުވެސް ފުލުހުސް އޮފީހަށް ދަމާފާނޭ ނުވަތަ ސުއޯމޯޓޯ ދަށުން ސުޕްރީމް ކޯޓަށް ދަމާފާނޭ ނުވަތަ އެހެން ތަނަކަށް ސީދާ މި މިނިވަން މުއައްސަސާތައް އެ އޮންނަނީ ރައްޔިތުން މަޖިލީހަށް ޖަވާބުދާރީވާ ގޮތަށް. އެކަން ރައްޔިތުން މަޖިލީސް ފިޔަވާ އެހެން ހުރިހާ ތަނަކަށް ދަމަމުން ގެންދާއިރު އެގޮތް ކަނޑުވާލާ ސީދާ ގާނޫނު އަސާސީގެ ބާރު. އެ ރައްޔިތުން ބަސް ބުނެފައިވާ ގޮތް އެއީ ބާރުގަދަ އެއްޗަކަށް ހެދުމަށްޓަކާ ތިލަފަތަށް ވޯޓު ދެއްވާ އެމްޑީޕީގެ ބޭފުޅުން މިފަހަރު އެބަ ހޮއްވަން ޖެހޭނެ. އާދެ، މި ދެން ހަމަ އެއާއެކީގަ ބާރުތައް ވަކިވެފަ އޮންނަންޖެހޭ އަނެއް މައިގަނޑު ސަބަބެއް ކަމަށް ހަމަ މި އެމްޑީޕީން ވެސް ފާހަގަކުރައްވާ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރެވިފަ އޮންނަންޖެހޭ ކަމަށް. ދެން ރައްޔިތުންގެ ހައްގުތައް މި ހިމާޔަތް ކުރުމަށް ސަރުކާރު މިސާލަކަށް މި މެޖޯރިޓީ، މަޖިލީހުގެ މެޖޯރިޓީ ބޭނުން ކުރައްވައިގެން ރައްޔިތުންނަށް، މި މަޖިލީހަކީ ގާނޫނު ހެދުމުގެ ބާރުވެސް ލިބިގެންވާ މި މަޖިލިސް ކަމަށް ވާހިނދު، ސަރުކާރުން މިސާލަކަށް މަޖިލީހުގެ މެޖޯރިޓީ ނަހަމަ ގޮތުގަ ބޭނުން ކުރައްވަފާނެ ސަބަބުތަކެއް ހުރެދާނެ ކަމަށް. މިސާލަކަށް ބައެއް ބޭފުޅުން ހަމަ ފާހަގަކުރައްވާ، މާރިޔާސް ކުރީގަ ފާހަގަކޮށްދެއްވައިފި، ޓެކްސްގެ ނިޒާމަށް ގެންނަވަން ސަރުކާރުން ވިސްނަވާ ބަދަލުތައް. މިހާރުވެސް ބައެއް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިންގެ ވެސް ކަންބޮޑުވުންތައް އެބަހުރި ކަންނޭނގެ، އަލުން އިމްޕޯޓް ޑިއުޓީ އިޔާދަ ކުރެވި މިކަހަލަ ގާނޫނީ މިހާރު ހަގީގަތުގަ ސަރުކާރާ މަޖިލީހުގެ މެޖޯރިޓީއާ މިވަގުތު މިއޮތީ އެއްކޮޅަކަށް. އެހެންވީމަ، މި ވަގުތުކޮޅު ތެރޭގަ ވެސް ހަމަ ރައްޔިތުންނަށް ހަގީގަތުގަ ރައްޔިތުންގެ ހައްގުތައް ގެއްލިގެން ދާ ކަހަލަ ނިންމުންތަކެއް ނިންމެވެމުން ދާ ކަމަށް ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ރާއްޖޭގެ މި 30 އަހަރު ދުވަސް ވީ ސަރުކާރުގަ ވެސް 10 ވަރަކަށް މަހުޖަނުން އަޅުގަނޑުމެން ރާއްޖޭގަ އުފެދުނު. އަޅުގަނޑުމެންގެ މުޅި ރާއްޖެ ގަނެލެވޭ ވަރުގެ މަހުޖަނުން އެމީހުން އުފެއްދި. އަދި މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ މުއްސަނދިން މުއްސަނދިވާނެ ފުރުސަތުތަކެއް އަޅުގަނޑުމެންގެ މިހާރު މި އިންތިޚާބުވެފަ އޮންނަ ސަރުކާރު ހޯދައިދޭތަން. އަޅުގަނޑުމެންނަށް ފެންނަނީ ނިކަމެތިން ނިކަމެތި ވާނެ ގޮތަށް ކަންތައްތައް ކުރެވޭގެ. ޓެކްސްގެ ނިޒާމު ރޭވިގެން ދާއިރުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޖީއެސްޓީ ނަގާ. ޖީއެސްޓީއަކީ ހަމަ އާންމު ރައްޔިތު މީހާ އަތުން ދާ އެއްޗެއް. އެއީ އޭނަ ކޮންމެ އެއްޗެއް ގަންނައިރު، އޭނަ ދައްކަން ޖެހޭ އިތުރު ޕަސެންޓޭޖެއް އެއީ. މިހެން ވާއިރު އޭގެ އިތުރަށް އަދި ކަސްޓަމުން އެއްޗެއް ވައްދާއިރު އެ އިމްޕޯޓް ޑިއުޓީ ހެން ނެގީމަ ވެސް މި ވާގޮތަކީ އިމްޕޯޓް ޑިއުޓީ ނަގައިގެން އައިސް އެމީހުން އެ ހިމަނާލާ އެ ވިއްކާ މުދާގެ ތެރެއަށް. ވުމާއެކީގަ އެ އަނެއްކާވެސް އެ ޕާސްވަނީ ހަމަ ކޮންސިއުމަރަށް ނުވަތަ އެއްޗިހި ގަންނަ މީހާއަށް. އެހެންވީމަ އެ އެންމެ އާދައިގެ މީހާ ފަގީރު ވާ ގޮތަށް މި ކަންތައްތައް ހިނގަނީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ކަންބޮޑުވޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ދޭތެރޭ މި އިވިގެން ދިޔައީ ކުއްލިއަކަށް 40% ހިލަވެލިން މި ތިރިކޮށްދެއްވި ވާހަކަ އެސްޓީއޯ. އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުން ވިޔަ ނާޒިމްގެ ކޮއްކޮ އެތާ ހުންނަވަނީ. އާރްސީއެންސީ މި ހުރިހާ ސަރުކާރުގެ ކޮންޓްރެކްޓްތައް ނަގާ އެއް ކޮންސްޓްރަކްޝަން ކުންފުނި މީ. ހަމަ އެހެން ހިނގާއިރު ކުރީގަ ބީއޯކިއު އެއްޗިހި ހަދާފަ ކޮންޓްރެކްޓްތައް ހަދާފަ އޮންނައިރު މި އޮންނާނީ ކުރީގެ އެއްކަ އަގުބޮޑު އަގަށް ސިމެންތި އެއްޗިހި ގަންނާނެ ވަރަށް. އެކަމަ މިހާރު ކުއްލިއަކަށް 40% ޑިސްކައުންޓެއް ހިލަވެލިން ލިބުނީމާ، އާންމު ރައްޔިތުންނަށް ކަމަށް ބުނެ އޭގެ ފައިދާ ވަނީ ކޮންބަޔަކަށްތޯ ނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބޮޑެތި ކޮންސްޓްރަކްޝަން ކުންފުނިތަކަށް ހެން މިހާރު ފައިދާ ވަނީ. ގައިމުވެސް އެންމެ އާންމު ރައްޔިތު މީހާ އެހެރީ ކިޔާދީ 40% ހިލަވެލި ތިރިކޮށްލާ ދިނަސް އެމީހުންނަށް ތަނެއް ހެދޭ ފެންވަރަކު ނޫން މިވަގުތު ތިބީކީ. އެހެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އަނެއްކާވެސް އެ ޕޮލިސީގެ ދަށުން ވެސް ހަމަ މުއްސަނދިން މުއްސަނދިވާތަން، 40% ހިލަވެލިން ކޮންމެހެން އެތަން ތިރިކޮށްލާ ދިނީއޭ ކިޔާފަ ނުވަތަ ސިމެންތިން ތިރިކުރީއޭ ކިޔާފަ އާންމު ރައްޔިތު މީހާއަކަށް އެހެން ސީދާވާ ފައިދާއެއް ނޯވޭ. އެހެންވެ މިކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ކުރީ ދުވަސް އަޅުގަނޑު ހަމަ ވަރަށް ކަންތައް ބޮޑުވި. އެއީ އަޅުގަނޑުމެން ފެންނީ ބޮޑު މަސްތުވާތަކެތީގެ އެއްޗިހިތަކެއް، ރާއްޖެ ޓީވީން އަޅުގަނޑަށް ވެސް ފެނުނީ ހަމަ ބޯޓަކުން ނަގާ އެ ގެންދާތަން. އަޅުގަނޑުމެން ގޭގެއަށް ވަނީމަ މިހާރު މަސްތުވާތަކެތީގެ ކުދިން އެ ވަބާގަ ޖެހޭލެއް އިތުރު ވާހަކަޔާ ބިއްޖީފަ ތިބޭ ޒުވާނުން ފެންނަ ވާހަކަ މީހުން އެބަ ބުނޭ. އަދި އެމީހުންގެ ދަރިން ވެސް އަނެއްކާވެސް މަސްތުވާތަކެތީގަ ޖެހޭ ވާހަކަ އެބަ ދައްކާ. ދައްކާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކުއްލިއަކަށް އިލެކްޝަނާ ދިމާކޮށް މަސްތުވާތަކެތި ނަގާތަން ބޯޓެއްގެ ތެރެއިން. ވަރަށް ގިނަ އާންމު ރައްޔިތުން ޝައްކުކުރޭ އެއީ އެތެރެއަށް ވެއްދުމުގެ ވަސީލަތެއްކަމަށް. ފުލުހުން ކޮންފިސްކޭޓް ކުރަނީއޭ ކިޔާފަ އެއްޗިހި އެތެރެއަށް ދަނީ. ގެނައި ބައެއް އިނގެނީކީ ނޫން. އެ ވިޔަފާރި ކުރީތޯ ނޫންތޯ އިނގެނީކީ ނޫން. އެ ނައްތާލާ ތަނެއް ފެންނަނީކީއެއް ނޫން. ދެން މިދުވަސްކޮޅަށް ވަރަށް ބައިވަރު މަސްތުވާތަކެތި ނަގައިފިއޭ ކިޔާފަ. ދެން އަނެއްކާވެސް އިލެކްޝަން ނިމުނީމަ މި ފެންނަނީ ހަމަ އަޅުގަނޑުމެންގެ ޅަ ޖީލުތައް ހަލާކުވާތަން. އެ ދާތަނެއް އެ ހިނގަނީ ކިހިނެއްކަމެއް، އެ އަންދަނީ ކަމެއް، ކީއްކަމެއް ކުރަނީ ކީއްކަން ނޭނގޭތީ ހަމަ މިއަދުވެސް އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ގޭގެއަށް ވަނީ ބައި ބައި މާރިޔާ ދައްކަނީ އޮތް މަސްތުވާތަކެތިތައް ނަގާތަން. ދެން ފުލުސް އޮފީހުން ގެންގޮސް އެ ކުރާ ކަމެއް ނޭނގޭ. ދުވަހަކުވެސް ބޮޑެތި އަދަދެއް ވައްދައިގެން އެއްވެސް މީހަކަށް އެ ދައުވާ ކުރެވި އެއިން ސާބިތު ވަނީކީ ނޫން، މި ވެއްދީ ކާކުކަމެއް އެނގެނީކީ ނޫނޭ. މި ހަމަ ކަސްޓަމާ ނުލާ ވައްދާލަންވީ ގޮތެއް ނޫން ހެއްޔޭ؟ ތަނެއްގަ އޮތް ބޯޓަކުން ފެނުނީއޭ ކިޔާ މި އެއްޗެހި ގެންދިޔަ ނިމުނީ. ހައްޔަރު ކުރާ މީހުން ދޫކޮށްލާ ތަނެއް ފެންނަނީ އަބަދުވެސް. އާދެ، މި ހަމަ އެ ކަންތައްތައް ފާހަގަކުރާއިރުގަ މި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް މި ތި ވިދާޅުވި ގޮތަށް އިންތިޚާބާ ދިމާކޮށް ހިނގާ ބައެއް ނޭދެވޭ ކަންތައްތައް. މިސާލަކަށް މިއަދު އަޅުގަނޑުމެންނަށް މި ޚަބަރުތަކުން އަޑުއިވިގެން ދިޔަ އިލެކްޝަންސް ކޮމިޝަނުން ވެސް މި އިރުޝާދު ދެއްވާފަ ވަނީ އިންތިޚާބަށް ނުފޫޒު ފޯރުވުމަށް ބިރު ދެއްކުމާ މިކަހަލަ ކަންތައްތައް ނުކުރުމަށް. ދެން މި ސަރުކާރުން ކުރައްވާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، ހާއްސަކޮށް މިހާރު ލޯކަލް ކައުންސިލްތަކުގެ މެޖޯރިޓީ މިހާރު އޮޕޮޒިޝަންއަށް ލިބިފަވާ ދަނޑިވަޅެއްގަ ވަރަށް ބޮޑަށް ރަށްރަށުގަ ކެމްޕޭން ކުރައްވަމުން ދާއިރުގަސް މި ކައުންސިލްތައް އުވާލުމުން މިކަހަލަ ހަމަ ވަރަށް ނުރައްކާތެރި އިންޒާރުތަކެއް ވެސް ސަރުކާރުގެ ފަރާތުން ދެއްވަމުން ގެންދަވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. މިސާލަކަށް ސަރުކާރާ އެކީގަ މަސައްކަތް ނުކުރެވޭ ކައުންސިލްތައް، ރޭގަ ވެސް އަޑުއިވިގެން ދިޔަ އަޅުގަނޑުމެންނަށް އައްޑޫ ސިޓީގެ ކައުންސިލް ވެސް ހަމަ އުވާލެވިދާނެ ކަމަށް އަދި މާލެ ސިޓީ ކައުންސިލް ވެސް، ތިނަދޫ ސިޓީ ކައުންސިލް ވެސް. މިކަހަލަ އިންޒާރުތަކަކީ މި ކިހާ ކަންބޮޑުވާންޖެހޭ މައްސަލަތަކެއްތޯ؟ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ދައްކަމުން ދިޔައިން، އިންތިޚާބީ މީހުން ރަށްރަށުގެ ވެރީން ގޮތުގަ ތިބުމަކީ އެމްޑީޕީގެ ފިކުރެކޭ، އެމްޑީޕީގެ ޚިޔާލެކޭ، އެމްޑީޕީން އިންސިސްޓްކޮށްގެން ގާނޫނު އަސާސީގަ ލިޔުނު ވާހަކައެކޭ. އަޅުގަނޑުމެން އެހެން މި ދަންނަވާލަން ޖެހެނީ ރައްޔިތުން ރުއްސައިގެން އެމީހުންނަކީ ތިން އަހަރުން ތިން އަހަރުން އިންތިޚާބަށް ނުކުންނަން ޖެހޭނެ ބައެއްކަން ދެނެ، އެމީހުން ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އިނގޭ 30 އަހަރު ދުވަހުގެ ވެރިކަމުގަ އެ ކަތީބުންނާ މީހުން އެގޮތަށް ބަހައްޓަން ރައްޔިތުން މި ދަންނަވާހެން ވޯޓު ވެސް ދިޔަ ނުދީ، ވޯޓުގެ ކަރުދާސްކޮޅުގެ ހައްގު ވެސް ގެއްލުވާލަން ތިބީ ކޮންބައެއްކަން އޭރު އެ މަސައްކަތް ކުރި އެ ކަތީބުން އަޅުގަނޑުމެން ކައިރި ކިޔާދެމުން ދަނީ. ވީމާ އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ކަންބޮޑުވާނެ، ރައްޔިތުން ވޯޓުން ރައްޔިތުން ރުއްސައިގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުން އިޚްތިޔާރު ކުރާ ވެރީން ރައްޔިތުންގެ ކަންތައްތައް ކުރުމުގަ އެ ޒިންމާދާރު ގޮތެއްގަ ތިބުމުގެ އެ ވާހަކަ އެ ސަގާފަތް ނައްތާލަން އަނެއްކާވެސް އެ 30 އަހަރު ދުވަހުގެ ވެރިކަމުގެ ފަރާތުން އެ ވާހަކަފުޅުތައް ދައްކަވާތީ. ހާއްސަ ގޮތެއްގަ އެ ދެއްކެވި ނާޒިމަކީ އެންމެ ފުރަތަމަވެސް ބަޣާވާތުގެ އެންމެ ބޮޑު ބޭފުޅެއްހެން ނުކުމެވަޑައިގެން ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއެއްހެން ހުންނެވި ބޭފުޅަކަށް މުހުލަތެއް ދެއްވާ އެއްގަޑިއިރު ތެރޭގަ އިސްތިއުފާ ދިނުން ނޫން ގޮތެއް ނޯންނާނެ ހަމަ އާއްމުން ކުރިމަތީގަ ވިދާޅުވި ބޭފުޅެއް. އެހެންވެ އެމަނިކުފާނުގެ ވިސްނުންފުޅު ހުންނާނީ ޑިމޮކްރަސީއާ އެއްގޮތަށް ނޫން ކަމަށް، އަދި ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ އިޙުތިރާމެއް ދެއްވާނެ ބޭފުޅުންނެއް ނޫންކަން، އަދި ވޯޓާ ދޭތެރޭ ކުޑަކޮށް ވެސް ވިސްނާވަޑައިގަންނަވާނެ ބޭފުޅުންނެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ވަނީ އެބޭފުޅުންގެ މަގާމްތަކާ ހަވާލުވުމުގެ ކުރިން ވެސް ހަމަ ސާބިތުކޮށްދެއްވާފަ. އަދި މިދެންނެވިހެން އިލެކްޝަންސް ކޮމިޝަން މިއޮން ހުރިހާ މިނިވަން މުއައްސަސާތަކެއް ހުއްޓާ، ރައްޔިތުންގެ ވޯޓާ ބެހޭގޮތުން ކަންކަން ނިންމާ މީހުންނަށް ބިރުދައްކާ އެ ކުރަމުންދާ އެ އަޅުގަނޑު ދަންނަވާނީ ޖަރީމާއެކޭ، މުޅި ގައުމަށް ދޭ އިހާނަތްތެރިކަމެކޭ. އާދެ، ދެން ހަމަ އެއާ ގުޅިގެން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަދި އެހެން ނުކުތާއެއް ވެސް، ސަރުކާރުން ހަމަ ވަރަށް ބޮޑަށް މި ކެމްޕޭން ކުރައްވާއިރުގަ ވިދާޅުވަމުން ގެންދެވޭ، ސަރުކާރު ކެންޑިޑޭޓުން، ސަރުކާރުން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް އެހީތެރިވުމަށް ސަރުކާރުގެ ކެންޑިޑޭޓުންނަށް ފުރުސަތު ދިނުމަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މިސާލަކަށް ދާއިރާޔަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ މިހާރު ކުރީގެ ރައްޔިތުންގެ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ދާއިރާ ތަމްސީލު ކުރައްވަން ނިކުމެވަޑައިގެންނެވި ހަގީގަތުގަ އެ ދާއިރާގެ މެމްބަރަކީ ދެ މަސްއޫލިއްޔަތެއް އަދާކުރެއްވި މެމްބަރެކޭ އަޅުގަނޑު ދަންނަވާނީ. އޭރު ލޯކަލް ގަވަމަންޓެއް ނޯވޭ. އެހެންވީމަ ދާއިރާގެ ރައްޔިތުންނަށް ސަރުކާރުގެ ފަރާތުން ކަންކަން ކޯޑިނޭޓް ކޮށްދެވުމުގެ މަސްއޫލިއްޔަތާ ގާނޫނު ހެދުމުގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވި. އެހެންނަމަވެސް މިހާރު މިއޮތީ ވެރިކަން ހިންގުން ދެ ބަޔަކަށް ބަހާލައިފަ. އެހެންވީމަ ދާއިރާގެ ތަންފީޒީ ކަންކަމާ މި ޕްރައިމަރީ ލެވެލްއެއްގަ މިހާރު ހަވާލުވެ އެބަހުރޭ ކައުންސިލަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ކައުންސިލާޔާ ކަންނޭނގެ ބޮޑަށް މިހާރު މި ދާއިރާގެ ކަންތައްތަކުގަ މަޖިލިސް، އެ ދާއިރާ ތަމްސީލު ކުރައްވާ މަޖިލިސް މެމްބަރާ އެކީގަ މަސައްކަތް ކުރަން ޖެހޭނީ. ދެން މި ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ސަރުކާރުން އެ ވިދާޅުވާ މަގާމުތައް މިހާރު ވެސް އެއޮތީ ރައްޔިތުން، މި ކައުންސިލްތަކުގެ މެޖޯރިޓީ އެމްޑީޕީއާ ހަވާލު ކޮށްފަ. އެހެންވީމަ އެ ދެން ކޮންމެހެން މަޖިލީހުގެ މެމްބަރަކީ އަނެއްކާ ސަރުކާރަށް ތާއީދުކުރާ މެމްބަރަކަށް ކޮންމެހެން ވާންޖެހޭ ބާއޭ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން ހަމަ އުފެދޭނެ ވަރަށް ބޮޑު ސުވާލެއް ކަންނޭނގެ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް އަބަދުވެސް މި ފެނިގެން ދަނީ ސަރުކާރުން ކަންކަން ކޮށްދެނީ. އަޅުގަނޑުމެން އެމްޑީޕީގެ ވިސްނުން ވަރަށް ތަފާތު ގޮތަކަށް އަޅުގަނޑުމެން މި ހުންނަނީ. އަޅުގަނޑުމެން ބޭނުން ވަނީ ދެފުށް ފެންނަ ގޮތަށް، ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާ ގޮތަށް، ކޮރަޕްޝަނަށް މަގުފަހި ނުވާ ގޮތަށް، އެހެންވިޔަސް ސަރުކާރު ވައުދު ފުއްދައިދޭން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބަޖެޓުގަ ނުހިމަނާ އޮތް ފައިސާއެއް އެ 5000 ރުފިޔާއަކީ ދުވަސްވީ މީހުންނަށް ދޭ. އެކަމަކުވެސް ރައްޔިތުންނަށް އެއްޗެއް ލިބޭތީ އަޅުގަނޑުމެން އެ ވާހަކައެއް އިތުރަށް ނުނަގާ އަޅުގަނޑުމެން މި ތިބެނީ. އެހެންނަމަވެސް ރަނގަޅުވީސް މަޖިލީހަށް ގެންނަވާ އޭތި ހިމަނާލައްވައިން ހަމަ އެ ޓެކްސްތައް ނަންގަވަން ނިންމެވިހެން އެބޭފުޅުންގެ މެޖޯރިޓީ ބޭނުން ކުރައްވައިން ނަމަވެސް އެ އޮންނަ ގަވާއިދުން އެ އޮންނަ ގާނޫނުން ގާނޫނު އަސާސީގަ ބުނެފަވާ ގޮތަށް އެކަން ކުރެއްވި ނަމަ، ބަޖެޓުގަ ހިމަނުއްވާ ނުވަތަ ބަޖެޓަށް އިތުރު ކުރައްވާ އެކަން ކުރެއްވި ނަމަ، އެކޮށް އެހެނެއް ނޫން އެ ކުރެއްވީ. އެހެން ވިޔަސް އަޅުގަނޑުމެންނެއް ހުއްޓައެއް ނުލާ. އެކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ކުޅުދުއްފުށީގެ މެމްބަރު މުހައްމަދު ނަޝީދާ ގާސިމް އިބްރާހިމްއާ ދެއްކެވި ވާހަކަތަކެއް އޯޑިއޯއިން ލީކްވެ އިންޓަނެޓުން އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔައިރު، އޭގަ ބުނަނީ ރައްޔިތުންނަށް ލިބޭ ސަބްސިޑީއާ އެއްޗިހި ހުއްޓުވާލެވޭނެތޯ އެ ބޭފުޅުން އެ މާލިއްޔަތު ގާނޫނަށް ދެއްވާ ގެންނަވާ އިސްލާހު. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެބޭފުޅުންގެ ވިސްނުމަކަށް އަބަދުވެސް ވީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދުމަތްކުރަން ނުކުތީމަ އެ ޚިދުމަތްތަކާ އެ ވައުދުތައް ފުއްދުން ހުއްޓުވާލުން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ޕޮޒިޓިވްލީ މި ދަންނަވަނީ ނޫނެކޭ، އަޅުގަނޑުމެންނެއް ނޫޅެމޭ މިއިން އެއްވެސް ކަމެއް ހުއްޓުވާލާކަށް. އަޅުގަނޑުމެން މި ބޭނުން ވަނީ އެބޭފުޅުން އެ ވެވަޑައިން ވައުދުތައް އެބޭފުޅުން ރައްޔިތުންނަށް ފުއްދައިދެއްވާށޭ. އަޅުގަނޑަށް ހީވަނީ އިޚްލާޞްތެރިކަމެއް ނެތި، ހިސާބު ނުޖަހާ، ރައްޔިތުންނަށް އެކި ފާޑު ފާޑުގެ ވައުދުތައް ހުށައަޅައިގެން ވަދެ، އެ ހޯދާނެ ގޮތެއް ވެސް ނޭނގި، އެ ކަން ކުރާނެ ގޮތުގެ އެއްވެސް ވިސްނުމަކާ ނުލާ، ތިމަންނަމެން ސަރުކާރަށް ވަދެއްޖެ ކަމަށް ވަންޏާ، ތިމަންނަމެން ހުރިހާ މުއައްސަސާތަކެއް ކޮންޓްރޯލްކޮށްގެން ތިމަންނަމެން ރައްޔިތުން އޮބިއަޅާ ބަހައްޓައި، އެ 30އަކަށް އަހަރު ދުވަހު ގެންގުޅުނުހެން ގެންގުޅޭނަމޭ ހިތާހެން އެ ވަނީ. އަޅުގަނޑަކީ އެހެންނުވެ މިއަދު ރައްޔިތުން ތިބީކީ އެ ފުރުސަތު ދޭން ހެނެއް. ރައްޔިތުން އަޅުގަނޑަށް ހަމަ މިހާރު މި ފެންނަނީ ބޮޑުކޮށް ނުކުމެ ތިލަފަތަށް ވޯޓު އަޅާތަން. އެމީހުން އެ ވައުދު ފުއްދުމާ މިހުރިހާ އެއްޗެއް ރައްޔިތުން ވަރަށް ބޮޑަށް ހޭލުންތެރިވެއްޖެ. އަޅުގަނޑުމެންނަށް ހަމަ ގައިމު އަޅުގަނޑު ރިޔާސީ އިންތިހާބު ތެރޭގަ މަސައްކަތްކުރިން އެބޭފުޅުންނަށް ފުލްކޮށް އޮންނަ ތަންތަން. ރ އަތޮޅު، ށ އަތޮޅު، ލ އަތޮޅު. މިއަދު އެތަންތާގަ ރައްޔިތުން ތިބީ ވަރަށް ހޭލުންތެރިވެފަ. އެމީހުންނަށް ވަރަށް ރަނގަޅަށް އިނގޭ މި ކުރީ އިރު ކަންތައްތައް ހިނގާދިޔަ ގޮތާ، މިގޮތަށް މި މަޖިލީސް ވެސް ސަރުކާރަށް ދޫކޮށްލައިފި ކަމަށް ވަންޏާ ވާނެ ގޮތް އަޅުގަނޑަށް ފެންނަނީ މި ރާއްޖެ ހަމަ ބޮޑުކޮށް މިފަހަރު މަޖިލީސްގެ އިންތިޚާބުގަ ހަމަ ރައްޔިތުން ސީދާ ނުކުމެ ތިލަފަތަށް ވޯޓު ޖަހާތަން. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިމުމަކާ ހަމައަށް އައިސް މިއޮތީ. ނިންމާލުމުގެ ގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެ ދެއްވާ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ ރާއްޖެ ޓީވީ ވެސް ރައްޔިތުންނާ ހިސާބަށް ތެދު ބަސް ގެނެސްދެއްވުމަށްޓަކާ ނުވަތަ ހަގީގަތްތައް ހާމަކޮށްދެއްވުމަށްޓަކާ ތިކުރައްވާ މަސައްކަތްޕުޅަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. އަޅުގަނޑުމެންނަށް އެތައް ޒަމާނެއް ވަންދެން ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ގެއްލިފަ ވަނިކޮށް ތިބޭފުޅުންގެ ރިޕޯޓަރުންނާ ބޭފުޅުން ތިބޭފުޅުންނަށް ޕާސަނަލީ ވެސް އެތައް ރިސްކެއް ލިބި އަދި ސްޓޭޝަނަށް ވެސް ރިސްކުގަ ތިއްބަވައިގެން ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް އާންމު ރައްޔިތުން ވަރަށް ބަލައިގަނޭ. އަޅުގަނޑު އެހެން މި ދަންނަވަނީ މި ފަހަކަށް އައިސް އަޅުގަނޑަށް ވަރަށް ގިނަ ރައްޔިތުން ގާތަށް ހިނގިއްޖެ. ހަމަ އެންމެން ވެސް ތިބެނީ އަދި ގިނަ ގޭގަ ކުރީގަ އަޅުގަނޑު އަވަށަށް ނުކުތްއިރު ޕީޕީއެމްއޭ ހީވި ގޭގޭގަ ވެސް ހަމަ ރާއްޖެ ޓީވީ ވެސް އަޅުވާ ފުރޭ. އެ މިދެންނެވިހެން ބެލެންސްޑް ގޮތެއްގަ އެމީހުން ބޭނުންވަނީ އަޑު އަހަން ކަންކަން. ކޮންމެ ރާއްޖެ ޓީވީ އެކަނި ވާހަކައެއް ދައްކާކަށް ނޫން. މިގޮތަށް މިނިވަން ޚިޔާލު ފާޅުކުރައްވާ ހުރިހާ ނޫސްތަކެއް ވެސް އެމީހުން ދަނީ ބަލަން. ބަލަމުން އެމީހުން އަމިއްލައަށް މިހާރު ނިންމަން އިނގޭ. މީހުން ދައްކާ ހުރިހާ ވާހަކައެއް ގަބޫލެއް ނުކުރޭ. މިހާރު މިސާލަކަށް ބައެއް މީހުންނަށް ހަނުހުރުން ހުއްދަ އޮވޭ، އަނެއްބަޔަކަށް ނޯންނާނެ. އެކަހަލަ ވާހަކަތައް ގާނޫނު އަސާސީގެ މާއްދާތައް އޭގެ ޒާތުގަ އެކި މީހުންނަށް އެކި ގޮތަށް ކަން ކުރަން އުޅޭ. އެ ރައްޔިތުން މިއަދު ގަބޫލު ކުރަން ތިބި ގޮތެއް ނޫން. ހަމަހަމަކަމާ އިންސާފާ ރައްޔިތުންގެ އެ ބާރުވެރިކަން ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ އަޅުގަނޑުމެން ބުނި ބާރުތައް ފެށިގެން އަންނަނީ ވެސް ރައްޔިތުންގެ ކިބައިންނޭ، ދެމި އޮންނާނީ ވެސް ރައްޔިތުން ކިބައިގޭ. ވީމަ އަބަދަށްމެ ރައްޔިތު މީހާއަކީ ހުރިހާ ބާރެއް ހިފައިގެން ތިބޭ މީހާ. ގާނޫނު އަސާސީ ވެސް ބަދަލު ކުރުމުގެ ބާރު އެމީހުން އަތުގަ ހަމަ ސީދާ އޮތީ. ގާނޫނު ބަދަލު ކުރުމުގެ ބާރު ވެސް އެމީހުން އަތުގަ އޮތީ. އަލްޓިމޭޓްލީ ހުރިހާ ބާރެއް އެ ރައްޔިތާޔަށް ލިބިގެންވާ ބާރެއް. އެހެންވީމަ މިކަން އެންމެން ވެސް ހަނދާންކޮށް، މިކަމަށް އެންމެން ވިސްނާ. އަދި ހުރިހާ މުއައްސަސާއެއްގަ ތިބޭ ބަޔަކު ވެސް ގާނޫނު އަސާސީއަށްވުރެ އެމީހުންނަކަށް މައްޗަކަށް ނޭރޭނެ ކަމަށް ވިސްނާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ގައުމު ހަމަމަގަށް އެޅޭނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން ގާނޫނު އަސާސީގެ މާއްދާތައް އެ އޮންނަން ވާ ގޮތަށް އިރާދަކުރެއްވިޔާ ތަންފީޒު ކޮށްދޭނަން. އާދެ، ކެމްޕޭންގަ ވަރަށް ބުރަކޮށް އުޅުއްވުމަސް އަޅުމެންނަށް މައުލޫމާތުކޮޅު ހިއްސާކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންދެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، ތިބޭފުޅުން ވެސް ޝައުގުވެރިކަމާއެކީ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިހާ ހިސާބުން ބަރުލަމާނީ މި ޝޯ ނިންމާލާ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.